볼륨이 처진다면 이 영상만 보면 됩니다. 텐션 있게 머리를 들어 올리고 뿌리에만 롤비즈 또는 헤어롤을 넣어주세요. 돌돌 감을 필요 없어요. 우린 볼륨만 살릴 거니까요. 뿌리와 중간까지만 열을 주고 천천히 빼주세요. 옆 볼륨 처지는 분들은 옆 볼륨에도 한 번씩 해주세요. 가운데 2번, 양옆 2번씩 총 6번만 하시면 당신이 원하는 시스루 댄디 볼륨이 완성됩니다.